대표적 자유시인인 김수영 시인을 기리기 위해 개최하는 김수영 시 낭송대회가 올해로 제4회를 맞이했습니다. 이번 대회에는 모두 123분이 접수를 하셨고요. 그 중에 23분이 예선에 통과하시게 되었습니다. 5대1이 넘는 경쟁률을 뚫고 본선에 진출하신 여러분들께 축하의 말씀을 드립니다. 본선 경연은 성명의 가나다 순으로 진행이 되고요. 참가번호 1번부터 12번까지는 1부에, 그리고 13번부터 23번은 2부에 경연하게 됩니다. 그럼 오늘 심사를 해주실 심사위원을 소개하도록 하겠습니다. 신달자 심사위원장이십니다. 신달자님은 다양한 본선으로 한국 여름문학계의 거장이라는 평가를 받고 계십니다. 김유나 심사위원이십니다. 김유나님은 시낭송가이시며 전국의 시낭송대회의 심사위원으로 활동하고 계십니다. 네, 기혁 심사위원이십니다. 기혁님은 문학평론가이자 제33회 김수영 문학상을 수상하신 시인입니다. 세 분 심사위원님들께 공정한 심사 부탁드립니다. 그럼 경연 1부를 시작해 보도록 하겠습니다. 첫 번째 순서라서 더 많이 긴장을 하셨을 것 같은데요. 1번 경연자 강혜인님을 모시도록 하겠습니다. 낭송하실 지정시는 동맥, 자유시는 문병란 시인의 바다가 4개입니다. 동맥 김수영. 내 몸은 아파서 태양에 비틀거린다. 내 몸은 아파서 태양에 비틀거린다. 믿는 것이 있기 때문이다. 믿는 것이 있기 때문이다. 광선의 미립자와 분말이 너무도 시들하다. 압박해 주고 싶다. 뒤집어진 세상의 저쪽에서는 나는 비틀거리지도 않고 타락도 안 했으리라. 그러나 이 냇망울을 뒤젓는 시퍼런, 죄송합니다. 제가 여기까지밖에 홈페이지에서는 못 봤어요. 그래서 뒤에 거를 갑자기 외우느라고 죄송합니다. 제가 외운 데까지만 하겠습니다. 선생님, 죄송한데. 다시 하겠습니다. 죄송합니다. 죄송합니다. 동맥 김수영. 내 몸은 아파서 태양에 비틀거린다. 내 몸은 아파서 태양에 비틀거린다. 믿는 것이 있기 때문이다. 믿는 것이 있기 때문이다. 광선의 미립자와 분말이 너무도 시들하다. 압박해 주고 싶다. 뒤집어진 세상의 저쪽에서는 나는 비틀거리지도 않고 타락도 안 했으리라. 그러나 이 눈망울을 햇빛에는 결보리에 싹이 트고 강아지는 낑낑거리고 골짜기들은 평화롭지 않으냐. 평화의 의지를 말하고 있지 않으냐. 울고 간 새와 울러올 새의 정막 사이에서 바다가 4개,
문병란. 내 생의 고독한 정오에 세 번째의 절망을 만났을 때 나는 남몰래 바닷가에 갔다. 아무도 없는 겨울의 빈 바닷가, 머리 풀고 흐느껴오는 안타까운 파도의 울음소리. 인간은 왜 비루하고 외로운 것인가? 사랑하는 사람을 울려야 하고 마침내 못다 채운 가슴을 안고 우리는 왜 서로 헤어져야 하는가? 작은 몸뚱이 하나 감출 수 없는 어느 절벽 끝에 서면 인간은 외로운 고와 바다는 모로 누워 잠들지 못하는 가슴을 안고 한밤내 운다. 너를 울린 곡절도 사랑의 업보도 한데 섞어 눈물 지으면 만남의 기쁨도 이별의 아픔도 허허 몰아쳐 웃어버리는 바다. 사랑은 고도에 깜빡이는 등불로 조용히 흔들리다. 조개 껍질 속에 고이는 한줌 노을 같은 종언인가. 몸뚱이보다 무거운 절망을 안고 어느 절벽 끝에 서면 내 가슴 벽에 몰아와 허옇게 부서져가는 파도 소리. 사랑하라, 사랑하라. 아직은 더욱 뜨겁게 포옹하라. 바다는 내게 속삭이며 마지막 구석까지 채우고 싶어. 출렁이며 출렁이며 밀려오고 있었다. 네, 2번 경연자 곽은희님을 모시겠습니다. 낭송하실 지정시는 풀, 자유시는 신석정 시인의 아직은 촛불을 켤 때가 아닙니다입니다. 풀, 김수영. 풀이 눕는다. 비를 몰아오는 동풍에 나부껴 풀은 눕고 드디어 울었다. 날이 흐려서 더 울다가 다시 누웠다. 풀이 눕는다. 발목까지 발밑까지 눕는다. 죄송합니다. 처음부터 다시 하겠습니다. 풀, 김수영. 풀이 눕는다. 비를 몰아오는 동풍에 나부껴 풀은 눕고 드디어 울었다. 날이 흐려서 더 울다가 다시 누웠다. 풀이 눕는다. 바람보다도 더 빨리 눕는다. 바람보다도 더 빨리 울고 바람보다 먼저 일어난다. 풀이 눕는다. 발목까지 발밑까지 눕는다. 바람보다 늦게 누워도
바람보다 먼저 일어나고 바람보다 늦게 울어도 바람보다 먼저 웃는다. 날이 흐리고 풀뿌리가 눕는다. 아직은 촛불을 켤 때가 아닙니다. 신석정. 저 재를 넘어가는 저녁해의 엷은 광선들이 섭섭해합니다. 어머니, 아직 촛불을 켜지 말으셔요. 그리고 나의 작은 명상의 새 새끼들이 지금도 저 푸른 하늘에서 날고 있지 않습니까? 이윽고 하늘이 능금처럼 붉어질 때 그 새 새끼들은 어둠과 함께 돌아온다 합니다. 언덕에서는 우리의 어린 양들이 낡은 녹색 침대에 누워서 남은 햇볕을 즐기느라고 돌아오지 않고 조용한 호수 위에는 이제야 저녁 안개가 자욱히 내려오기 시작하였습니다. 그러나 어머니, 아직 촛불을 켤 때가 아닙니다. 늙은 산에 고요히 명상하는 얼굴이 멀어가지 않고 먼 숲에서는 밤이 끌고 오는 그 검은 치맛자락이 발길에 스치는 발자국 소리도 들려오지 않습니다. 멀리 있는 긴 뚝을 거쳐서 들려오는 물결 소리도 차츰차츰 멀어갑니다. 그것은 늦은 가을부터 우리 전원을 방문하는 까마귀들이 바람을 데리고 멀리 가버린 까닭이겠습니다. 시방 어머니의 등에서는 어머니의 콧노래 섞인 자장가를 듣고 싶어하는 애기의 잠덫이 있습니다. 어머니, 아직 촛불을 켜지 말으셔요. 이제야 저 숨 너머 하늘에 작은 별이 하나 나오지 않았습니까? 삼 번 경연자 권서연님을 모시겠습니다. 낭송하실 지정시는 구름의 파수부, 자유시는 송수건 시인의 정든 땅 정든 언덕 위에입니다. 구름의 파수병. 김수영. 만약에 나라는 사람을 유심히 들여다본다고 하자. 그러면 나는 내가 시와는 반역된 생활을 하고 있다는 것을 알 것이다. 먼 산정에 서 있는 마음으로 나의 자식과 나의 아내와 그 주위에 놓인 잡스러운 물건들을 본다. 그리고 나는 이미 정하여진 물체만을 보기로 결심하고 있는데, 만약에 또 어느 나의 친구가 와서 나의 꿈을 깨워주고 나의 그릇됨을 꾸짖어 주어도 좋다. 함부로 흘리는 피가 싫어서 이다지 낡아 빠진 생활을 하는 것은 아니리라. 먼지 낀 잡초 위에 잠자는 구름이여,
고생도 마음대로 할 수 없는 세상에서는 절늦은 거미같이 존재 없이 살기도 어려운데 방둑간과 마루한 간과 말쑥한 부엌과의 서러운 철을 거느리고 외양만이라도 남들과 같이 살아간다는 것이 이다지도 쑥스러울 수가 있을까? 시를 배반하고 사는 마음이여, 자기의 나체를 더듬어 보고 살펴볼 수 없는 시인처럼 비참한 사람이 또 어디 있을까? 거리에 나와서 집을 보고 집에 앉아서 거리를 그리던 어리석음도 이제는 모두 사라졌나 보다. 날아간 제비와 같이, 날아간 제비와 같이 자국도 꿈도 없이 어딘지 알 수 없으나 어디로이든 가야 할 반역의 정신. 나는 지금 산정에 있다. 시를 반역한 죄로 이 메마른 산정에서 오랫동안 꿈도 없이 바라보아야 할 구름, 그리고 그 구름의 파수병인 나. 정든 땅, 정든 언덕 위에 송수건. 낯선 곳, 낯선 풍경을 지치도록 달리다 보면 옛 살던 징검돌 하나라도 이리도 마음에 맺히는 것. 물방아는 철흥철흥 하얀 물잎새를 쳐내고 달맞이 꽃이 환한 밤길은 솔솔 어디선가 밥가분 냄새가 코를 미었다. 나는 지금 남부 이탈리아 롬바르디 병원을 달리며 이 병원을 다 준다 해도 내 편히 쉴 곳 없음을 안다. 베르디가 노래한 아침 태양도 내 가슴을 적셔 내리진 못한다. 어디에선가 거대한 성곽에서 총이 울리고 진군의 나팔 소리 따라 천국이 하늘 위에 있다고 일러주지만 아무래도 내 깃들일 수 있는 곳은 이 대병원이 아니라 대순마을을 빠져나온 저녁 연기들이 낮게 낮게 깔리는 그러한 들판이었다. 시냇물이 잘잘 흐르고 몇 개의 징검돌이 놓이고 벌떡벌떡 살아띵 뛰는 어린 날처럼 물방개라도 만나보고 싶은 곳이다. 이틀이나 사흘쯤 낯선 곳, 낯선 풍경을 달리다 보면 이리도 흙냄새 그리운 것, 징검돌 하나라도 이리 마음속에 떠오르는 것. 몬둥이 상돌뱅이처럼 내 가슴에 달아지는 얼굴들. 지금쯤 흑담집 앞디란을 캄캄하게 겨울눈이 내리고 햇빛이 맑은 아침 나절은 앞마당 참새 발자국도 깜찍거리겠다. 구석진 골목길 왕검과 집을 짓다 말고 따뜻이 등을 기대겠다. 멀리 보리밭 들판을 청둥 오리떼 날아내리고 보리싹, 밀싹 파먹느라 또 남녀 뻘끗 시끄럽겠다.
연자 김은준님을 모시겠습니다. 낭송하실 제정시는 도취의 피안, 자유시는 이승하 시인의 늙은 어머니의 발톱을 깎아드리며입니다. 도취의 피안 김수영. 내가 사는 지붕 위를 흘러가는 날짐승들이 울고 가는 울음소리에도 나는 취하지 않으련다. 사람이야 말할 수 없이 애처로운 것이지만 내가 부끄러운 것은 사람보다도 저 날짐승이라 할까. 내가 있는 방 위에 와서 앉거나 또는 그의 그림자가 혹시나 떨어질까 봐 두려워하는 것도 나는 아무 곳에도 취하여 살기를 싫어하기 때문이다. 하루에 한 번씩 찾아오는 수치와 고민의 순간을 너에게 보이거나 들키거나 하기가 싫어서가 아니라 나의 얇은 지붕에서 솔개미 같은 사나운 놈이 약한 날짐승들이 오기를 노리면서 기다리고 더운 날과 추운 날을 가리지 않고 늙은 버섯처럼 숨어있기 때문에도 아니다. 날짐승이 가는 발가락 사이에라도 잠겨있을 운명, 그것이 사람의 발자국 소리보다도 나에게 시간을 가르쳐주는 것이 나는 싫다. 나야 늙어가는 몸 위에 하잘것없이 앉아있으면 고만이고 너는 날아가면 고만이지만 잠시라도 나는 취하는 것이 싫다는 말이다. 나의 초라한 검은 지붕에 너의 날개 소리를 남기지 말고 내가 던지는 조그마한 그림자가 무서워 벌벌 떨고 있는 나의 귀에다 너의 엷은 울음소리를 남기지 말아라. 차라리 앉아있는 기계와 같이 취하지 않고 늙어가는 나와 나의 겨울을 한층 더 무거운 것으로 만들기 위하여 나의 눈일랑 한층 더 맑게 하여다오. 짐승이여, 짐승이여, 날짐승이여, 도취의 피안에서 날아온 무수한 날짐승들이여. 늙은 어머니의 발톱을 깎아드리며 이승아, 작은 발을 쥐고 발톱 깎아드린다. 75해 전에 불었던 되엔 바람은 내 어머니의 첫 울음소리 기억하리라. 이웃집에서도 들었다는 뜨거운 울음소리. 이 발로 아장아장 걸음마를 한 적이 있었단 말인가. 이 발로 폴짝폴짝 고무줄 놀이를 한 적이 있었단 말인가. 뼈마디를 덮은 살가죽, 쪼글쪼글하기가 가뭄 못자리 같다. 굳은 살이 덮인 발바닥, 딱딱하기가 거북이 등 같다. 발톱 깎을 힘이 없는 늙은 어머니의 발톱을 깎아드린다. 가만히 계세요, 어머니. 잘못하면 다쳐요. 어느 날부터 말을 잃어버린 어머니. 고개를 끄덕이다 내 머리카락을 만진다. 나 역시 말을 잃고 가만히 있으니 한쪽 발로 내 머리를 감싸
않는다. 맞닿은 창문이 온몸 흔들며 몸부림치는 날, 어머니에게 안기어 75대 동안의 된 바람소리 듣는다. 오 번 강연자 김정훈님을 모시겠습니다. 낭송하실 지정시는 구름의 파수병, 자유시는 김춘수 시인의 꽃입니다. 구름의 파수병 김수영. 만약에 나라는 사람을 유심히 들여다본다고 하자. 그러면 나는 내가 시와는 반역된 생활을 하고 있다는 것을 알 것이다. 먼 산정에 서 있는 마음으로 나의 자식과 나의 아내와 그 주위에 놓인 잡스러운 물건들을 본다. 그리고 난 이미 정하여진 물체만을 보기로 결심하고 있는데, 만약에 또 어느 나의 친구가 와서 나의 꿈을 깨워주고 나의 그릇됨을 꾸짖어 주어도 좋다. 함부로 흘리는 피가 싫어서 이다지 낡아 빠진 생활을 하는 것은 아니리라. 먼지 낀 잡초 위에 잠자는 구름이요. 고생도 마음대로 할 수 없는 세상에서는 철늦은 거미와 같이 존재 없이 살기도 어려운 일. 방툭한 것, 마루 한 칸것, 말쑥한 부엌과 애처로운 철을 거느리고 외양만이라도 남들과 같이 살아간다는 것이 이다지도 쑥스러울 수가 있을까? 시를 배반하고 사는 마음이요. 자기의 나체를 더듬어보고 살펴볼 수 없는 시인처럼 비참한 사람이 또 어디 있을까? 거리에 나와서 집을 보고 집에 앉아서 거리를 그리던 어리석음도 이제는 모두 사라졌나 보다. 날아간 제비와 같이. 날아간 제비와 같이 자국도 꿈도 없이 어디로인지 알 수 없으나 어디로이든 가야 할 반역의 정신. 나는 지금 산정에 있다. 시를 반역한 채로 이 메마른 산정에서 오랫동안 꿈도 없이 바라보아야 할 구름, 그리고 그 구름의 파수병이 나. 꽃 김춘수. 내가 그의 이름을 불러주기 전에는 그는 다만 하나의 몸짓에 지나지 않았다. 내가 그의 이름을 불러주었을 때 그는 나에게로 와서 꽃이 되었다. 내가 그의 이름을 불러준 것처럼 나의 이 빛깔과 향기에 알맞은 누가 나의 이름을 불러도 그에게로 가서 나도 그의 꽃이 되고 싶다. 우리들은 모두 무엇이 되고 싶다. 너는 나에게, 나는 너에게.
잊혀지지 않는 하나의 눈짓이 되고 싶다. 칠 번 경연자 문혜경님을 모시겠습니다. 낭송하실 제정시는 풀, 자유시는 김수영 시인의 어느 날 고금을 나오면서입니다. 풀 김수영 풀이 눕는다. 비를 몰아오는 동풍에 나부껴 풀은 눕고 드디어 울었다. 날이 흐려서 더 울다가 다시 누웠다. 풀이 눕는다. 바람보다도 더 빨리 눕는다. 바람보다도 더 빨리 울고 바람보다 먼저 일어난다. 날이 흐리고 풀이 눕는다. 발목까지 발밑까지 눕는다. 바람보다 늦게 누워도 바람보다 먼저 일어나고 바람보다 늦게 울어도 바람보다 먼저 웃는다. 날이 흐리고 풀뿌리가 눕는다. 어느 날 고궁을 나오면서 김수영, 왜 나는 조그마한 일에만 분개하는가? 저 왕궁 대신에 왕궁의 음탕 대신에 50원짜리 갈비가 기름덩어리만 나왔다고 분개하고 설렁탕집 돼지 같은 주인년한테 욕을 하고 옹졸하게 욕을 하고 한 번 정정당당하게 붙잡혀간 소설가를 위해서 언론의 자유를 요구하고 온란 파병에 반대하는 자유를 이행하지 못하고 20원을 받으러 3번씩 4번씩 찾아오는 야경꾼들만 증오하고 있는가? 옹졸한 나의 전통은 유구하고 이제 내 앞에 정서로 가로놓여 있다. 이를테면 이런 일이 있었다. 부산의 포로 수용소의 제14 야전병원에 있을 때 정보원이 너스들과 스폰지를 만들고 거지를 개키고 있는 나를 보고 포로 경찰이 되지 않는다고 남자가 뭐 이런 일을 하고 있느냐고 놀린 일이 있었다. 너스들 옆에서. 지금도 내가 반항하고 있는 것은 이 스폰지 만들기와 거지 접고 있는 일과 조금도 다름없다. 개의 울음소리를 듣고 그 비명해지고 머리에 피도 안 마른 애놈의 투정에 진다. 떨어지는 은행 나뭇잎도 내가 밟고 가는 가시밭. 아무래도 나는 비켜 서 있다. 절정 위에는 서 있지 않고 암만 해도 조금쯤 옆으로 비켜 서 있다. 그리고 조금쯤 옆에 서 있는 것이 조금쯤 비겁한 것이라고 알고 있다. 그러니까 이렇게 옹졸하게 반항한다. 이발장이에게. 땅 주인에게는 못하고 이발장이에게, 구청 직원에게는 못하고 동해 직원에게도 못하고 야경꾼에게 20원 때문에 10원 때문에 1원 때문에 우습지 않느냐? 1원 때문에. 모래야, 나는 얼마큼 적으냐? 바람아, 먼지야 풀아, 난 얼마큼 적으냐? 정말 얼마큼 적으냐?
8번 경연자 박명잔님을 모시겠습니다. 낭송하실 지정시는 풀, 자유시는 정일근 시인의 유배지에서 보내는 정영의 편지 제1시인입니다. 풀 김수영. 풀이 눕는다. 비를 몰아오는 동풍에 나부껴 풀은 눕고 드디어 울었다. 날이 흐려서 더 울다가 다시 누웠다. 풀이 눕는다. 바람보다도 더 빨리 눕는다. 바람보다도 더 빨리 울고 바람보다 먼저 일어난다. 날이 흐리고 풀이 눕는다. 발밑까지 눕는다. 바람보다 늦게 누워도 바람보다 먼저 일어나고 바람보다 늦게 울어도 바람보다 먼저 웃는다. 날이 흐리고 풀뿌리가 눕는다. 유배지에서 보내는 정약용의 편지. 정일근 제1신. 아직은 미명이다. 강진의 하늘, 강진의 벌판. 새벽이 당도하길 기다리며 중로차를 다리는 치운 계절. 학연아, 남의 바다를 건너 우두봉을 넘어오다. 소름으로 몰아치는 한이바람에 문풍지에 숨겨둔 내 귀 하나. 부질없이 서울의 기별이 그립고 흑산도로 끌려가신 약전 형님의 안부가 그립다. 저희들끼리 풀리며 쓸리어 가는 얼음장 밑 찬 물소리에도 열 손톱들이 젖어 흐느끼고 깊은 어둠의 끝을 헤치다. 손톱마저 다 닳아 쓰러지는 적소의 밤이여. 강진의 밤은 너무 깊고 어둡구나. 목포, 해남, 광주, 더 멀리 나간 마음들이 지친 봉두난발을 끌고 와 이양문 찬물 소리와 함께 흘러가고. 아득하여라, 정말 아득하여라. 처음도 끝도 찾을 수 없는 미명의 저편은 나의 눈물인가 무덤인가. 등잔불 밝혀도 등뼈 자욱이 깎고 가는 바람소리. 머리 풀어 온 강진 벌판이 우는 것 같구나. (9번) 경연자 박병기님을 모시겠습니다. 낭송하실 지정시는 여름 아침, 자유시는 신석정 시인의 영구차의 역사입니다. 여름 아침,
김수영. 여름 아침의 시골은 가족과 같다. 햇살을 모자같이 이고 앉은 사람들이 밭을 고르고, 우리 집에는 어저께 무시를 뿌렸다. 원활하게 굽은 산중성이를 바라보며 나는 지금 간밤에 쓰디쓴 후각과 청각과 미각과 통각마저 잊어버리려고 한다. 물을 뜰어 나온 아내의 얼굴은 어느 틈에 저렇게 검어졌는지 모르나 차차 시골 동리 사람들의 얼굴을 닮아간다. 뜨거워질 햇살이 산 위를 걸어내려온다. 가장 아름다운 이기적인 시간 위에서 나는 나의 검게 타야 할 정신을 생각하며 구별을 용서하지 않는 밭고랑 사이를 무겁게 걸어간다. 고뇌여, 강물은 도도하게 흘러내려 가는데 천국도 지옥도 너무나 가까운 곳. 사람들이여, 차라리 승년이 없는 영혼이 되어 씨를 뿌리고 밭을 갈고 가래질을 하고 고물기질을 하자. 여름 아침에는 자비로운 하늘이 무수한 우리들의 사진을 찍으리라. 단 한 장의 사진을 찍으리라. 영구차의 역사. 신석정. 강물 같은 밤을 잉태한 촛불 아래 분향이 끝난 다음 영구차는 다락 같은 말에 이끌려 천천히 움직이기 시작했다. 그때 나는 흰 장미꽃으로 뒤덮인 관을 붙들고 논달 같은 눈물을 흘리며 목매여 우는 소녀를 보았다. 능금빛 노을이 삭은 하늘 아래 아란 산들도 입을 다물고 서 있는 황혼이었다. 연구차를 이끄는 백마의 갈기가 바람에 나부끼는 것이 역력한 어둠발 속에 그 알이 잠직한 소녀의 백낙 같은 소나기에 잡힌 연구차의 흰 장미꽃은 뚝뚝 떨어졌다. 아득한 어둠 속으로, 저승보다 아득한 어둠 속으로 연구차를 이끄는 말발굽 소리와 그 연구차에 매달려 끝내 흐느끼는 소녀의 울음소리에 나는 그만 소스라쳐 깨었다. 촛불을 켜놓고 나는 시방 그 어둠 속에 사라지던 연구차와 연구차에 매달려 흐느끼던 소녀를 생각한다. 그것은 아버지의 연구차도 아니었다. 그것은 어머니의 연구차도 아니었다. 그것은 이웃들의 연구차도 아니었다. 이 지옥 같은 어둠이 범람하는 지구라는 몹쓸별에 내가 아직 숨을 타기도 전에, 그러니까 아주 오랜 옛날 그 어느 별을 지나갔을 나의 외로운 연구차이었는지도 모른다. 촛불이 흔들리는 강물 같은 밤에
10번 공연자 박혜자님을 모시겠습니다. 낭송하실 지정시는 동맥, 자유시는 정일근 시인의 유배지에서 보내는 정약용의 편지입니다. 동맥 김수영. 내 몸은 아파서 태양에 비틀거린다. 내 몸은 아파서 태양에 비틀거린다. 믿는 것이 있기 때문이다. 믿는 것이 있기 때문이다. 광선의 미립자와 분말이 너무도 시들하다. 압박해 주고 싶다. 뒤집어진 세상의 저쪽에서는 나는 비틀거리지도 않고 타락도 안 했으리라. 그러나 이 눈망울을 휘덮는 시퍼런 장렬의 의미가 밝혀지기까지는 나는 여기에 있겠다. 햇빛에는 겨울보리에 싹이 트고 강아지는 낑낑거리고 골짜기들은 평화롭지 않으냐. 평화의 의지를 말하고 있지 않으냐. 울고 간 새와 울러올 새의 정막 사이에서 유배지에서 보내는 정약용의 편지. 정일근 제1신. 아직은 미명이다. 강진의 하늘, 강진의 벌판. 새벽이 당도하길 기다리며 중로차를 다리는 치운 계절. 학연아, 남의 바다를 건너 우두봉을 넘어오다 소울음으로 몰아치는 한이 바람에 문풍지에 숨겨둔 내 기 하나 부질없이 서울의 기별이 그립고 흑산도로 끌려가신 약전 형님의 안부가 그립다. 저희들끼리 풀리며 쓸려가는 얼음장 밑 찬물 소리에도 열 손톱들이 젖어 흐느끼고 깊은 어둠의 끝을 헤치다 손톱마저 다 닳아 쓰러지는 적소의 밤이요. 강진의 밤은 너무 깊고 어둡구나. 목포, 해남, 광주. 더 멀리 나간 마음들이 지친 봉두남발을 끌고 와 이 양문 찬물소리와 함께 흘러가고 아득하여라. 정말 아득하여라. 처음도 끝도 찾을 수 없는 미명의 저편은 나의 눈물인가 무덤인가. 등잔불 밝혀도 등뼈 차옥이 깎고 가는 바람소리. 머리 풀어 온 강진 벌판이 우는 것 같구나. (11번) 경연자 백옥희님을 모시겠습니다. 낭송하실 지정시는 푸른 하늘을, 자유시는 문병란 시인의 인연 서설입니다.
푸른 하늘을. 김수영. 푸른 하늘을 제압하는 노고지리가 자유로웠다고 부러워하던 어느 시인의 말은 수정되어야 한다. 자유를 위해서 비상하여 본 일이 있는 사람이면 알지. 노고지리가 무엇을 보고 노래하는가를. 어째서 자유에는 피의 냄새가 섞여 있는가를, 혁명은 왜 고독한 것인가를, 혁명은 왜 고독해야 하는 것인가를. 인연 서설 문병란. 꽃이 꽃을 향하여 피어나듯이 사람과 사람이 서로 사랑하는 것은 그렇게 묵묵히 서로를 바라보는 일이다. 물을 찾는 뿌리를 안으로 감춘 채 원망과 그리움을 불길로 건네며 너는 나의 애달픈 꽃이 되고 나는 너의 서러운 꽃이 된다. 사랑은 저만치 피어있는 한 송이 불꽃, 이 애틋한 몸짓, 서로의 빛깔과 냄새를 나누어 가지며 사랑은 가진 것 하나씩 잃어가는 일이다. 각기 다른 인연의 한 끝에 서서 눈물에 젖은 정한 눈빛 하늘거리며 바람결에도 곱게 무늬지는 가슴. 사랑은 서로의 눈물 속에 젖어가는 일이다. 오가는 인생길에 애틋이 피어났던 너와 나의 애달픈 연분도 가시덤불 진레꽃으로 어우러지고 다하지 못한 그리움. 사랑은 하나가 되려나. 마침내 부서진 가슴 핏빛 노을로 타오르나니 이 밤도 파도는 밀려와 잠 못 드는 바닷가에 모래알로 부서지고 사랑은 서로의 가슴에 가서 고이 죽어가는 일이다. 일부 강연의 마지막 순서입니다. 12번 강연자 서영철님을 모시겠습니다. 낭송하실 제정시는 폭포, 자유시는 이수익 시인의 승천입니다. 폭포. 김수영. 폭포는 고든 절벽을 무서운 기색도 없이 떨어진다. 규정할 수 없는 물결이 무엇을 향하여 떨어진다는 의미도 없이 계절과 주야를 가리지 않고 봄의 한 청신처럼 쉴 사이 없이 떨어진다. 금자라도 인가도 보이지 않는 밤이 되면 폭포
폭포는 고든 소리를 내며 떨어진다. 고든 소리는 소리이다. 고든 소리는 고든 소리를 부른다. 번개와 같이 떨어지는 물방울은 취할 순간조차 마음에 주지 않고 나타와 안정을 뒤집어 놓은 듯이 높이도 폭도 없이 떨어진다. 승천, 이수인, 내 목소리가 저 물소리의 벽을 깨고 나아가 하늘로 힘껏 솟구쳐 올라야만 한다. 소리로서 마침내 소리를 이기려고 가인은 신산유곡 폭포수 아래에서 날마다 목청의 빗물 어리도록 발성을 연습하지만 10길 높이에서 떨어지는 물줄기는 쉽게 그의 목소리를 덮쳐 계곡을 가득 물소리 하나로만 채워버린다. 그래도 그는 날이면 날마다 산에 올라 제 목소리가 물소리를 뛰어넘기를 수없이 기도하지만 한 번도 자세를 흐트리지 않는 폭포는 준엄한 스승처럼 고추 앉아 수직의 말씀만 내실 뿐이다. 끝내 절망의 유복자를 안고 하산한 그가 발길 닿는 대로 정처 없이 마을과 마을을 흘러다니면서 소리의 승천을 이루지 못한 제 한을 토해냈을 때 그 핏빛 소리에 취한 사람들이 그를 일러 참으로 하늘이 내리신 소리꾼이라 하더라. 네, 이것으로 1부 강연이 모두 끝났습니다. 수고 많으셨습니다.